సార్ ఇప్పుడు కొడాలి నాని గారు ఒకప్పుడు చిరంజీవి గారిని ఉద్దేశించి కొన్ని వ్యాఖ్యలు చేశారు. ఇప్పుడు వచ్చేసి రీసెంట్గా చిరంజీవి గారి బర్త్డే రోజు వచ్చేసి చిరంజీవి గారిని నేను ఎప్పుడు ఒక మాట అనలేదు అని చెప్పి బర్త్డే కేక్ కూడా కట్ చేశారు. దాన్ని ఎలా చూడొచ్చు? అదే నోరు జారాడు, బుద్ధి తెలుసుకున్నాడు, తప్పు తెలుసుకున్నాడు. తప్పు తెలుసుకుని నేను అనలేదు అన్న తర్వాత తను క్షమించేయచ్చు. ఎందుకంటే ఆ రోజు నోరు జారాడు. నోరు జారటంలో కూడా ఒక మాట అంటే క్లారిటీ అనలా. క్లారిటీగా మాకు సలహా ఇచ్చే బదులు మీ సినిమా వాళ్ళకి ఇవ్వండి అని చెప్పాల్సింది. ఆ మాట అంటలో తప్పులేదు. మాకు సలహా ఇచ్చారు బాగానే, మీ వాళ్ళకి ఇవ్వండి, మీ సినిమాలో మీరు చూసుకోండి, రాజకీయాలు మీకు ఎందుకని వాళ్ళకి ఇవ్వండి సలహా అని చెప్పడం వరకు తప్పులేదు. ఎవరైనా మాకు ఇచ్చారు. ఆ చెప్పటంలో గవుక్కుని నోటి తోల కదా, నోటి తోల అలవాటైపోయిన నోరు కదా అది. ఆ నోటి తోలతో గవుక్కుని పకోడిగా చెప్తే మేము వినాలా అన్నాడు. పకోడిగాళ్ళు చెప్తే వినాలా అంటే చెప్పింది చదరు చిరంజీవి. పకోడిగాళ్ళు అంటే తప్పు కదా. అది సరిదిద్దుకుని నేను పకోడిగాళ్ళని మిమ్మల్ని అనలేదు, మీ సలహా మాకు ఇచ్చారు, ఇండస్ట్రీలో ఉన్న పకోడిగాళ్ళకి సినిమా చెప్పడం సర్దుకో. ఏదైతే తప్పు సర్దుకు దాన్ని సమర్థించుకోకుండా ఏంటి అని రెచ్చిపోయి ఇంకా అవమానపడకుండా ఇంకా అందరి చేత అసహించుకోబడకుండా కొంచెం తన గౌరవాన్ని తను కాపాడుకున్నాడు. అలా బుద్ధి తెచ్చుకుని ఉంటే అలా బుద్ధి తెచ్చుకుని ఇప్పుడైనా నోరు జారటం క్షమాపణ చెప్పడం, నోరు జారటం క్షమాపణ చెప్పడం ఇలాంటి దౌర్భాగ్యం కన్నా అసలు నోరు జారకుండా ఒక మంత్రిని, ఒకప్పటి మాజీ మంత్రిని, ఒక ఎమ్మెల్యేని, నేను రాజకీయాల్లో ఉన్నాను, ప్రజల మధ్యలో ఉన్నాను, నేను సంస్కారవంతంగా మాట్లాడాలి, కొంచెం పద్ధతిగా మాట్లాడాలి, నేను మామూలుగా ఇంట్లోనూ నా ఫ్రెండ్స్ మధ్య మాట్లాడుకున్న భాష పబ్లిక్లో వచ్చినప్పుడు టీవీలోనూ మైకుల ముందు అలా మాట్లాడకూడదు. మనకు కొంచెం గౌరవ మర్యాదలతో మాట్లాడాలి. ఇంగిత జ్ఞానం అతను తెచ్చుకుంటే మంచిది. దీంతోనైనా తెచ్చుకుంటాడో ఆశిద్దాం, తెచ్చుకుంటే మంచిది. సార్ ఇప్పుడు చిరంజీవి గారు అంటే ఇష్టం అంటున్న కొడాలి నాని గారు రాజకీయాల పరంగా పవన్ కళ్యాణ్ గారు అంటే చిరంజీవి గారు వాళ్ళ తమ్ముని విమర్శిస్తున్నారు. అంటే అన్నని పొగుడుతూ తమ్ముని విమర్శించేలా చేస్తున్నారు కదా, అది ఎలా చూడొచ్చు? అది అన్న తమ్ముడు కాదమ్మా. ఇక్కడ రాజకీయాలు వేరు, సినిమాలు వేరు. సినిమా ఫీల్డ్లో ఆయన అన్నయ్య, ఆయన మహావృక్షలాగా ఉన్నాడు. ఆయన పేరు మీద 5-6 హీరోలు ఉన్నారు. అందుట్లో ఆయన పేరు మీద ఆ పేరే ఒక బ్రాండ్ కనుక మెగాస్టార్ బ్రాండ్లో వచ్చిన హీరోలు. సో అక్కడ వేరు. అది ఒక రాజకీయాలు వచ్చినప్పుడు ఆయన పార్టీ వేరు, ఈయన పార్టీ వేరు. ఆయన రాజకీయాల్లో నాకు రాజకీయాలు సంబంధం లేదు, నాకు ఈ రాజకీయాలు వద్దు అని వెలిగిపోయినాడు. ఈయన రాజకీయాలుగా తను ఒక పార్టీ పెట్టుకుని తన సొంత. ఇక్కడ రాజకీయమే. ఇక్కడ రాజకీయంగా పవన్ కళ్యాణ్ వాళ్ళని విమర్శిస్తున్నాడు, వాళ్ళు వీళ్ళని విమర్శిస్తారు, ఒకళ్ళనొకళ్ళు ఛాలెంజ్ చేసుకున్నారు, ధీటైన సమాధానాలు చెప్తున్నాడు పవన్. అది ఆ రూట్ వేరు. ఆ రూట్కిను అన్నదమ్ముల అనుబంధానికిను కలపాల్సి రాలేదు. ఆయన కూడా చిరంజీవి గారు కూడా పవన్ కళ్యాణ్ తోటి ప్రయాణం చేస్తే, అప్పుడు చిరంజీవి గారు పార్టీ పెట్టినప్పుడు పవన్ కళ్యాణ్ ప్రయాణం చేశాడు ఆయనతో పాటు. ఇప్పుడు ఈ చిరంజీవి గారు చేయట్లా అయింది ఈ ప్రయాణం. ఓన్లీ పవన్ కళ్యాణ్ సోలో ప్రయాణం. తన కుటుంబంతో మద్దతుగా రేపు చెప్పచ్చు. వేరే మద్దతు చెప్పేదే ఉంది, ఎవరెవరికైనా మద్దతు చెప్పచ్చు. ఆ మద్దతుదారుడుగా ఉన్నాడే కానీ అయినా అన్నగా లేడు. అన్నగా తమ్ముడితో పాటు ప్రయాణం చేయట్లా కనుక ఇది ఆ బ్యారికేడ్ ఉంది అక్కడ. కనుక దాన్ని మనం అలా చూడక్కర్లేదు. రాజకీయంగా స్పందిస్తున్నారు వీళ్ళు. ఈయన అడిగే ప్రశ్నలకు సమాధానం చెప్పలేక అక్కస్తోటి వాళ్ళు ఏదో కూతలకు వస్తున్నారు. ఆ కూతలకు తగిన సమాధానం పవన్ కళ్యాణ్ చెప్తున్నాడు. పవన్ కళ్యాణ్ చెప్పలేని పరిస్థితి ఉంటే అప్పుడు ఏమన్నా చిరంజీవి గారు ఎంటర్ అవుతారేమో. కానీ ఆయన ఎంటర్ అవ్వనని చెప్పేశాడు. ఓన్లీ నా మద్దతు ఉంటుంది, ఎప్పటికైనా అతనికి అధికారం రావాలని కోరుకుంటున్నాను అన్నాడు. కానీ నాకు రాజకీయాలకు సంబంధం లేని స్వస్తి పెట్టుకేశాడు. కనుక అది ఈ కోణం కాదు, ఇది రాజకీయ కోణం. రక్తబంధం కోణం వేరు, రాజకీయ కోణం. ఇక్కడ రక్తబంధం లేదు, రక్తబంధం అనే కోణమే లేదు ఇక్కడ. ఎందుకంటే ఆయన సపరేట్ అయిపోయాడు, సపరేట్గా నాకు సంబంధం లేదని చెప్పేశాడు. ఈ ప్రయాణంలో ఆయన లేడు, ఈ జనసేన ప్రయాణంలో ఆయన లేడు, ఆరంభం నుంచి లేడు. మొదట్లో ఉండి తర్వాత తప్పుకున్నాడు, లేడు, అసలు ఆరంభం నుంచి లేడు. అందుకని అక్కడ వాళ్ళ విమర్శలో కూడా చిరంజీవి గారిని ఎప్పుడూ లేదు. చిరంజీవి గారిని ఒక మెగాస్టార్, తెలుగు ఇండస్ట్రీ గర్వించదగ్గ ఒక ఆర్టిస్ట్గానే చూస్తున్నారు వాళ్ళు. ఇంతవరకు వాళ్ళెవరు నిజంగానే వాస్తవానికి ఎవరు చిరంజీవి గారిని తోలనాటమో విమర్శిస్తూ ఎప్పుడు చేయలే. ఆయన గౌరవం కూడా ఇంటికి వెళ్ళినప్పుడు జగన్ బయట దాకా వచ్చి రిసీవ్ చేసుకెళ్ళాడు. తర్వాత ఇండస్ట్రీ తరపున వెళ్ళినప్పుడు అది వేరే, అది ప్రోటోకాల్. దాంట్లో అవమానం జరిగిందా మంచి జరిగిందా అది వేరే డిస్కషన్. ఇక్కడ మాత్రం ఆయన ఎవరు మిగతా వాళ్ళు కూడా ఎవ్వరు కూడా పేరు నాని, కొడాలని, అంబటి రాంబ ఎవరు కూడా
చిరంజీవి గారు ఎప్పుడు పల్లెత్తు మాట ఎప్పుడు అనలా, ఎందుకంటే రాజకీయంగా ఆయన సంబంధం లేదు కనుక. రాజకీయంగా ఈ పార్టీకి జనసేనతో ఆయనకు సంబంధం లేదు, ఆయన ఓన్లీ మద్దతుదారు. అవసరమైనప్పుడు సపోర్టు మా తమ్ముడు కోటి అయినా రేపు అడగచ్చు, అంత మాత్రాన ఆయనకి పార్టీకి సంబంధం కాదు కదా. ఇప్పుడు ఒక్కొక్కళ్ళు రకరకాల మనుషులు మద్దతు ఇస్తూ ఉంటారు, ఆ మద్దతులో ఒక మద్దతుదారుడుగా చూస్తున్నారు అయితే రక్తబంధంగా. ఆయన కూడా రక్తబంధంగా ఎస్టాబ్లిష్ ఎప్పుడు చేయలే. నా తమ్ముడు కోసం ఆయనతో పాటు కలిసి ఎప్పుడు జనసేన మీటింగ్లో కానీ, జనసేన ప్రెస్ మీట్లో కానీ, జనసేన ప్రయాణంలో కానీ ఎక్కడా కలిసి అడుగు వేయలే ఆయన. సో కనుక జనసేనకి ఆయనకి సంబంధం లేదు, కేవలం సపోర్టర్ అంతే, నాట్ అతనితో పాటు కోఆపరేట్ చేస్తూ కలిసి నడుస్తున్న వ్యక్తి కాదు. ఆ దృష్టిలోనే వాళ్ళు చూస్తున్నారు. పవన్ కళ్యాణ్ ఒక రాజకీయ ప్రత్యర్థిగాను చూస్తున్నారు. ప్రత్యర్థిగా చూస్తే బాగుండేది, విరోధిగా చూస్తున్నారు, శత్రువుగా చూస్తున్నారు. అక్కడే వస్తుంది. రాజకీయాల్లో ఎప్పుడు ప్రత్యర్థులు ఉంటారు తప్పితేమో రాజకీయ శత్రువులు ఉండవు. సిద్ధాంతం ప్రకారం ప్రజల దగ్గరికి వెళ్తాం, ప్రత్యర్థులుగా మాట్లాడుకుంటాం. మరి ఇక్కడ ఏమైందంటే వైఎస్ఆర్సీపీ వచ్చినాక అది ప్రత్యర్థి అనే పదం కన్నా కూడా శత్రువులు, వాళ్ళ అపోజిషన్ వాళ్ళకి పార్టీ కాని వాళ్ళు ఎవరైనా శత్రువులు, వాళ్ళ మీద ద్వేషము, కసి, పగ ఇలాంటి ఒక దృక్పథం కనపడుతుంది. అది వాళ్ళ యొక్క నేపథ్యం, వాళ్ళ జీవితాల యొక్క నేపథ్యం, ఫ్యాక్షన్ మైండ్. ఆ ఫ్యాక్షన్ మైండ్ మొత్తం వైసీపీలో ఉంది. వాళ్ళకి ఎదురేది మాట వాళ్ళ మీద అసలు ప్రత్యర్థి మాట్లాడతాడు. రాజకీయాల్లో ప్రత్యర్థులు మాట్లాడారు, ప్రత్యర్థులు చెప్పిన దాన్ని మనం సమర్థించుకుని ఎదిరించి దానికి సరైన సమాధానం చెప్పి దీటైన సమాధానం చెప్పి ఎలాగాలి. అది వదిలేసి విషం కక్కడం, ఫ్యాక్షన్లో కనుక వాళ్ళని తల తీసేయాలి అన్నట్టే ఉంటుంది. వీళ్ళు రాజకీయ నాయకులు వీళ్ళు ప్రత్యర్థులుగా చోట్ల శత్రువులుగాను, ఒక ఏదో కాలు చేయి తీసేద్దాం అన్నంత కసి కాపంతో చూస్తారు. అక్కడే అరాచకంగా కనపడుతుంది. అది దానికి తగినట్టు మరి వాళ్ళు అలా మాట్లాడుతున్నప్పుడు మరి పవను అంత ధీటుగానే ఇస్తున్నాడు. మరి అలా నువ్వు ఎందామంటే పుచ్చుకోవమ్మ, అంతే కదా. నీ భాష అదైతే నా భాష ఇదే అని పవన్ చెబుతున్నాడు. అక్కడ వాస్తవానికి వాళ్ళు ఎప్పుడు కూడా చిరంజీవి గారిని మొన్న నోరు చేరారు, క్షమాపణ చెప్పేశాడు. దాని గురించి మనం వేరే రకంగా చూడక్కర్లేదు. రాజకీయం, ఇది రక్తబంధం.